গত হালিয়ে অ্যানিভার্সারি রিং কিনতাম গেলাম, এত্তুন গেলাম গই হদে প্রিমিয়াম কাপত। ইবার লোকেশন অইলদে চিটং মেডিকেলর আগে, মানে মামনি হসপিটালর ঠিক পাশাপাশি। তো ইতারার মানে আঁই তো এডে প্রথমবার যাইয়েনে মনে গরো এক্কানা খুশি অই গেলাম। সুন্দর মতো ইতারার মানে একদম আউটলেটটা খুব সুন্দর গরি সাজাইয়ে। তারপরে দেহি দে আমার এডে দারুণ দারুণ সিরাপ আছে, সিরাপর হচ্ছে কালেকশন গিন দেহিম। তারপরে ইন্দি চঅ, ইতারার প্রাইস লিস্ট তোঁয়ারারে দেহাই দির, যিবা লইবা ইবা তো তোঁয়ারা অর্ডার গরি দিত ফারিবা অনলাইনে, সম্ভবত ফুড পান্ডাত হয়তো বা অর্ডার গরন যায়। আচ্ছা, তো এডে ইতারার ইন্টেরিয়র, ইন্টেরিয়র কি হইয়ুম? মানে ইতারার খুব সুন্দর গরি সাজাইয়ে, ইন্দি তোঁয়ারার আবার টাইটানি গইত্তে অইলে আবার আতিয়ান কিল্লাই মেলি দিলো হই ন ফারি, মানে এনে আস্তারাফ মেলি দিয়ে দে। তো আচ্ছা, তোঁয়ারারে এক্কান হতা হই, যারা এক্কানা সুন্দর গরি ছবি টবি তুলতে চঅ, ইতারা গেলে 3টা 4টার মধ্যে যাইবা। ইয়ার ফরলি, মাগরিবর ফরলি, এডে বইত ফাইত্তা ন, এডে ঠেলাঠেলি লাই আধা ঘন্টা তোঁয়ারা ফাইত্তা ন, কি পরিমাণ রাশ থাকে। আর এই যে বোতলত গরি, এডে বোতল যেগিন দেইক্তা লাইগ্যো, এগিন কিন্তু এক এক সিরাপ। তো আঁই তো কেক লই হাজ গরি, এতাল্লাই হইত ফাইল্লাম দে এগিন হন ফ্লেভার, হন্ন সিরাপ। ইন্দি আঁরার হানা আই গেইয়ে গই। প্রথমে দেইক্তা লাইগ্যো পপকর্ন চিকেন, ইবার দাম 200 টিয়া। তারপরে আছে দে ফ্রাইড কালামারি 200 টিয়া। ওয়াফেল লইদি চকো বানানা আর নাটেলা, ইবা 160 গরিয়েরে। তারপরে fish and chips, ইবার দাম আছিল দে 220 টিয়া। আর ললিপপ চিকেন আছিল, ললিপপ চিকেনর দাম অইল দে 200 টিয়া। তো fish and chips দেহিয়েনে এক্কানা গরি গরম গরম, আঁই চিন্তা গরি এক্কানা গরি তোঁয়ারারে ভাঙ্গিয়েনে দেহাই। কিন্তু ভাঙ্গতাম যাইয়েনে, মানে উদ্দির কোটিং আই গেইয়ে গই, মাছ ইবা ন ভাঙ্গে। এগিন কি হনো হতা না, মানে আঁই উগ্গো সুন্দর গরি ভিডিও গরি, কিয়া তুঁই এক্কানা গরি আইয়ো না। ইন্দি চঅ চাই, আঁই এডে কিয়র ভিডিও গরি এক্কান হঅ চাই, উদ্দির টোঁয়ালা ইবার ভিডিও গরি দের। আচ্ছা, যাই হোক, এই তো ফ্রাইড কালামারি লইলাম, ইবার দাম আছিল দে 200 টিয়া। দাম কি হইলাম না? আচ্ছা। তো ইবা তো গরম থাকতে হাই ফেলন ফরে, নইলে তো ঠান্ডা অইলে তো মারবো দিয়ালে রাবার অই যায়গই, এইল্লা জিনিস ইন আর হা ন যায়। আর ইবা তো হইলাম ললিপপ চিকেন 220 টিয়া। আচ্ছা, যাই হোক, তো ইন্দি দেইক্তা লাইগ্যো সুন্দর গরিয়েনে একবারে মজার মজার গরি হানা হাইলাম। আর এক্কান এহন হইবো দে মজা, টেস্ট কেন লাইগ্যে? টেস্ট অবশ্যই ভালা লাইগ্যে। আর এই যে বাটারস্কচ শেক, ইবার দাম আছিল দে 160। আচ্ছা, যাই হোক, এহন তোঁয়ারারে হই, টেস্ট কিন্তু ভালা আছিল। এহন ভালার ভিতরে এক্কান জিনিস অইল দে স্পাইসি লেভেল 0। যেহেতু বেগ্গুন আসলে স্পাইসি হাই ন ফারে, আঁই ঝাল হইর বুলি কি দুনিয়ার বেগ্গুন কি ঝাল হর না? তো যারা একদম ঝাল পছন্দ ন গরে, ইতারার লাই best, best item. যদি আঁর মতামত হঅ, আরেক্কান স্পাইসি অইলে ভালা অইতো। এহন যিবা লইর, ইবা অইল দে hot choco latte, ইবার দাম আছিল দে 180 টিয়া। তারপরে ইবা তো তোঁয়ারারে দেহাই দিলাম, মানে ইবার প্রসেসিং খুব সুন্দর গরি দেহাই। ইন্দি আবার তোঁয়ারার বাইনর লাই প্রোভাইড গরি কি দেখি, উগ্গো আইসক্রিম। অবশ্য বাইনে ন হায়, বাইনর মাও এক্কানা গরি হাই দিয়ে। আচ্ছা, ইন্দি ম্যাঙ্গো আর ইবা কি ভ্যানিলা আছিল, তো ফোয়াত্তুন বাইল টাইল মারিয়েরে আসলে হাই, আঁই প্রায় সময় হাই। উদা আমি একবার দুইবার না, প্রায় সময় আইসক্রিম ফাইলে হাই ফেলাই। ইন্দি দেহি দে আঁর লাই কি বানার, তিরামিসু ল্যাটে। আচ্ছা, ইবার দাম আছিল দে 160 টিয়া। সুন্দর গরিয়েরে এডে তিরামিসুর সিরাপ লই ফেলি, সিরাপ লইয়েনে ইন্দি আবার কোকো, মানে coffee beans, sorry, cocoa ন, কফি বিনরে এক্কানা গরি ক্রাশ গরি লই, ইবারে আবার দুকনি দি, মানে দুকি, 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 ইবারে কিল্লাই সমান গরি কিয়া হই ন ফারি, হয়তো বা ইবার হনো প্রসেসিং আছে। তারপরে দিয়ে দে হডে ওই মেশিনত, কফি মেশিনত। এহন দিয়েনে এডে সম্ভবত গরম ফানির উগ্গো প্রসেসিং দি ফেলি, তো মানে আঁই ছবি দেহিয়েনে আন্দাজ গরি দি, তারপরে সুন্দর গরিয়েনে গরম ফানির লয় কোকো, আবার কোকো কা হইর, আজব হতা। Coffee beans, coffee beans লয় সুন্দর গরি ইবার ফ্লেভার গো টানি আনিয়েরে বাইর গরি ফেলি, এহন দিয়ে দে গরম গরম দুধ, গরম গরম দুধরে একবারে সুন্দর গরি উগ্গো ডিজাইন, নাচানাচি, জিগজাগ আলা উগ্গো ডিজাইন বানাইয়েরে তারপর ঢাকনা ঢাকি দিয়ে। এগুলা হনো হতা? ডিজাইনটা তাহলে আঁই কি ফাইলাম? আচ্ছা, যাই হোক, আজিয়ার মতো এদ্দুর, ভিডিও শেষ। সোনার বাংলাদেশ ভালা লাগলে ভিডিও শেয়ার গরি দিও। ধন্যবাদ।